맹꽁이 중국어 TV 오늘도 꽁이와 함께하는 중국 관영어 중간 정리 시간이 되었습니다. 나도 원어민처럼 말할 수 있는 그 꿈을 이루기 위하여 오늘도 꽁이와 함께 힘차게 가봅시다. 打小算盘. 자기 이익만을 따지다. 자기 속셈만 챙기다. 打小算盘. 打小算盘. 그는 자기 이익만 따질 줄 알지 여태껏 모두의 이익을 고려하지 않았다. 他只知道打小算盘. 从来不考虑大家的利益. 他只知道打小算盘. 从来不考虑大家的利益. 他只知道打小算盘. 从来不考虑大家的利益. 젠, 걱정하지 마. 아마 지금쯤이면 제 마음속에는 이미 자기 속셈이 있을 것이야. 甭担心他. 굳이 这会儿他心里已经开始打小算盘了。甭担心他。估计这会儿。他心里已经开始打小算盘了。甭担心他，估计这会儿，他心里已经开始打小算盘了。남들이 다 너가 자기 속셈만을 챙기는 그런 걸 모를 거라고 생각하지 마라. 不要以为别人都不知道。 你打的那些小算盘，不要以为别人都不知道你打的那些小算盘，不要以为别人都不知道你打的那些小算盘，打错算盘，헛수고만하다，잘못보다。 잘못 생각하다. 틀리다. 打错算盘. 打错算盘. 김 과장은 이번에 또 헛수고만 했다. 진科长, 这次 又 打错算盘了. 진科长, 这次 又 打错算盘了. 진科长, 这次 又打错算盘了。감이 날 속인다고? 넌 말이야, 정말로 사람 잘못 봤어. 敢骗我？你呀，可真打错算盘了。敢骗我？你呀，可真打错算盘了。敢骗我？你呀。可真打错算盘了。넌 너가 나를 대신할 수 있다고 생각했다면 그건 정말 잘못 생각했네. 혹은 그건 정말 틀렸네. 你要是以为你可以取代我，那你可打错算盘了。你要是以为你可以取代我。那你可打错算盘了。你要是以为你可以取代我，那你可打错算盘了。变色龙，Chameleon，기회주의자，变色龙，变色龙。그는항상 정세에 따라 혹은 형세에 따라 자신의 의견을 바꾸는데 그야말로 기회주의자이다. 他总是根据形势改变自己的意见，简直就是个变色龙。他总是根据形势改变自己的意见，
简直就是个变色龙。他总是根据形势改变自己的意见。简直就是个变色龙。그녀는카멜레온처럼항상다른환경과사람들에게빠르게적응한다。她像变色龙一样，总是能够迅速适应不同的环境和人群。她像变色龙一样，总是能够迅速适应不同的环境和人群。他像变色龙一样，总是能够迅速适应不同的环境和人群。집과밖에서그는완전히딴사람같으니전형적인카멜레온이다。在家和在外，他简直判若两人。是个典型的变色龙，在家和在外，他简直判若两人。是个典型的变色龙，在家和在外，他简直判若两人。是个典型的变色龙。겉은착한척하지만속은음흉한사람소면호겉은온화하지만속은아주엄격한사람笑面虎笑面虎그사람은겉으로는착한척하지만속은음흉한사람이므로그와접촉할때는조심해야한다那个人是个笑面虎跟他接触时，你得小心。那个人是个笑面虎。跟他接触时，你得小心。那个人是个笑面虎。跟他接触时，你得小心。우리수학선생님은겉은은화하지만속은아주엄격하신분이라학우들은모두수학선생님을두려워한다。我们的数学老师是个笑面虎，同学们都怕他。我们的数学老师是个笑面虎，同学们都怕他。我们的数学老师是个笑面虎，同学们都怕他。평소에그는늘온화한모습이지만그를잘아는사람들은모두뒤에서몰래그를소면호라부른다。平时他总是一副温和样，但熟悉他的人背地里都偷偷叫他笑面虎。平时他总是一副温和样，但熟悉他的人背地里都偷偷叫他笑面虎。平时他总是一副温和样，但熟悉他的人背地里都偷偷叫他笑面虎。打擦边球，편법을사용하다，규정을아슬아슬하게피해가다。打擦边球，打擦边球。너자꾸가장자리에볼을치지마，혹은공을치지마。내가볼받기힘들잖아，우리시합하는것도아닌데。你不要老是打擦边球，我不好接球。咱又不是在比赛。
你不要老是打擦边球。我不好接球。咱又不是在比赛。你不要老是打擦边球。我不好接球。咱又不是在比赛。법의허점파고들어자꾸편법을쓰면안돼위험이너무크다不要总打法律的擦边球风险太大不要总打法律的擦边球风险太大不要总打法律的擦边球风险太大난 교정을 아슬아슬하게 피해갈 그런 것들만 생각하는데 그러다가 언젠가는 사고가 날 거야. 你就想着去打那些擦边球。你那样总有一天会出事的。你就想着去打那些擦边球。你那样总有一天会出事的。你就想着去打那些擦边球。你那样总有一天会出事的。여기까지공유와함께하는중간정리시간이끝났습니다여러분오늘도수고많으셨습니다그냥나아기있기없기구독좋아요알림꼭부탁드려요